ভাষা কই, সবরে দেখার লাগি আইতা আমরার ইকানো, এর লাগি হকলরে কইলাম আউকা আপনারা। আপনারা আইয়া দেখউক্কা আমরার ইকানো সিলেটর ভিডিও। তো সিলেটর অবস্থা এবং পরিস্থিতি, আইজ রাইত প্রায় 11:30টা বাজে। ও রাত্রের একটা দৃশ্য দিরাম। ঈদর সময় দিছলাম বন্দর বাজার থাকি আপনারারে, অউ জাগা থাকি ভিডিও, দিনও দিছি, রাইতও দিছি। রাইত মনে কয় 1টা, 1:30টা, 2টার সময় দিছি। হায় হায়, কি মানুষ, কত মানুষ, কত গাড়ি ঘোড়া, অত বিজি আছিল ইকান। আর অনেকদিন পর আজকে রাত্রে প্রায় 11:30টার সময় দিরাম। দেখউক্কা আজকে রাত্রের অবস্থা কিতা। তবে লগে এখান কই, আকাশর অবস্থা বেশি ভালা নায়। আকাশে খালি ঝিলিক মারের, মেঘ দিতো পারে। গতকালকে দেখছিলা আপনারারে, আমরা প্রায় 1টার দিকে রাইত, 1টা 1:30টার দিকে ঝড় বৃষ্টি অইছে। বিশ্বনাথ আছলাম আমরা, বিশ্বনাথ থাকি দেখাইছি। আর এর লাগি আজকে কই আমরা সিলেটর একটা দৃশ্য দেই। যদিও আমরা আপনারারে কইছি যে আমরার প্রাণের শহর সিলেট, আর আমরা যেহেতু সিলেটর চ্যানেল, এটা সিলেটর ম্যাগাজিন, তো প্রতিদিন সিলেটর পরিচিত কোনো না কোনো জাগা থাকি অবস্থান তুলিয়া ধরতাম আপনারা প্রবাসর ভাই বইন অকল যারা আছইন তারার লাগি। কিন্তু আমরা অনেক সময় ব্যর্থ অই যাই, সব সময় পারি না, দূর দূরান্ত যাইগি, এর লাগি তুলিয়া ধরতাম পারি না। আপনারা জানইন যে পানি আওয়ার পর থাকিও কিন্তু আমরা সব জাগাত যাইরাম। কোম্পানীগঞ্জ গেছি, গোয়াইনঘাট এলাকাত গেছি, সিলেট সদরর শিবর বাজার, মানে উত্তর সদর গেছি, পশ্চিম সদর গেছি, বিশ্বনাথ গেছি, এরপরে জকিগঞ্জ গেছি, বিয়ানীবাজার গেছি। ইতা এলাকা আপনারারে দেখাইছি, আপনারা দেখছইন। আজকে জগন্নাথপুর গেছি, ছাতক গেছি, ছাতকর পানিও দেখাইছি, সিলেট শহরর বিভিন্ন জাগার পানি দেখাইছি। তো মোটামুটি আপনারারে চেষ্টা করি আমরা সবটা দেখাইবার লাগি। আজকেও দূরই থাকার লাগি হয়তো দিনও দেওয়া সম্ভব অইছে না বা সবসময় সম্ভব অয় না। ইটা অইলো গি সিলেট বন্দর বাজার। আপনারা অত আওয়া আইন, এরপরেও বন্দর বাজার চিনইন না নি? দেখিয়া বুঝা যায় না নি? রাস্তা সুন্দর অই গেছে করি চিনতে অসুবিধা অর নি? একটু জানাইও চাই। কত সুন্দর সুন্দর রাস্তাঘাট দেখো চাই। এখন লাইটিং বাইটিং অইয়া কত সুন্দর অইছে। সিলেট খালি সুন্দরউ অর, আরো সুন্দর অইবো। আপনারা শেয়ার করবা, লগে থাকবা, খালি দেখবা খালি সুন্দর আর সুন্দর। কত সুন্দর সিলেট। বাংলাদেশর ভিতরে একমাত্র ডিজিটাল বা স্মার্ট সিলেট অইলো ঘোষণা করা অইছে সিলেটরে। আর স্মার্ট করার লক্ষ্যেও কাজ চলের, ওয়াইফাই ফ্রি, বিভিন্ন জাগাত ওয়াইফাই ফ্রি দেওয়া অইছে। এরপরে বিভিন্ন লাইটিং করা অইছে, রাস্তার সৌন্দর্য ফুটাইয়া তোলা অইছে, বিভিন্ন রাস্তাত রিক্সা বন্ধ করা অইছে। সবটাই মিলাইয়া আমরার সিলেটর অবস্থা দেখো, দেখরা নি? সিলেটর বন্দর বাজার, জিন্দাবাজার রাস্তা, এরপরে মধুবনর মার্কেটর সামনে, এরপরে কিতা দেখাইতাম আমরা, অউ সাইডে যাই আরো দেখাইমুনে, আপনারা লগে থাকউক্কা, দেখবা খালি। রাইত অই গেছে প্রায় 11টা, 11:30টা। সায়েদ রাসেল হুসাইন, thank you লগে থাকবার লাগি। সিএনজির কাস্টমার কমি গেছইন। এখন অইলো গি রাইতকুর সিএনজি যেগুলা চলে, এরা রাইতকু চালাইন। অনেক আছইন দিনো চালাইন না, দিনো বদলাইলাইন, দিনো একজন চালাইন, রাইতে আরকজন চালাইন। ও দরকার পাত্থরর গাড়ি যার, হায় রে হায়, সোনার দামে পাত্থর বিকের। আইজ থাকি 7-8 বছর আগে পাতা পাত্থর 60 টেকা, 55 টেকা কাটা পাত্থরর ফুট আছিল, আর এখন 150 টেকা, 200 টেকা অলা কাটা পাত্থরর ফুট। দেখরা নি? অত দাম বাড়ছে সবতার। তো আমরার ভাই বইন অকল সিলেটর যারা বিদেশ আছইন, তারার কিলা লাগে আপনারা জানাইন যেন, আপনারার লাগি তো video. Thank you লাইভটা দেওয়ার লাগি, দেওয়ার লাগি না, লেসন দেওয়ার জন্য ধন্যবাদ। এটা অইলো গি বন্দরর কুদরতুল্লাহ মার্কেটর সামনা বা সিটি ভবনর সামনা, তালতলা রোড বা সুরমা road, Surma point road কইতা পারইন। আপনারা দেখউক্কা, নিরিবিলি অইলেও ফুটপাতো কিছু ফল ফ্রুটর ব্যবসা চলের। কত সুন্দর লাগের এবং লাইটিং নয়া করি করা অইছে, অউ যে মাঝখানো আইল্যান্ড দেওয়া অইছে, ইটা নয়া দেওয়া অইছে, বেশি সময়, বেশি দিন অইছে না, একবারে নিউ নয়া। ইটা দেখছিলা না আগে বন্দর, দেখছইন না, রাস্তা আরো ছোট আছিল, কিন্তু বড় রাস্তা দেখাইছে বাক্কা দিন। এখন যে লাইটিং করা অইছে, আইল্যান্ড করা অইছে, মাঝখানো ডিভাইডার দেওয়া অইছে, ইটা দেখছইন না, ইটাও দেখাইলাম। একবারে নিরিবিলি সিলেট। বুঝা যায় বৃষ্টি আইব আইব অলা অবস্থা, আকাশর অবস্থা একটু খারাপ। আচ্ছা, আচ্ছা, রাসেল সাথে আছইন, থাকউক্কা সাথে, সাথে থাকলেও আমরা খুশি। মাসুদ ভাই কমেন্ট করছইন, অসংখ্য ধন্যবাদ। কিতা বা? হ্যাঁ? মাসুদ ভাই কমেন্ট করার লাগি ধন্যবাদ, লগে আছইন থাকউক্কা। নুসরাত, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আজকে দিনো দেখলাম না, দিনো পাইলাম না তো পরে লাইভো। তারপরে জয় Italy, thank you. যারা আছইন আপনারা সিলেট দেখউক্কা, সিলেটর বন্দর বাজার অইলো গি ইখান। রাইতর দৃশ্য আপনারারে দেখাইরাম আমরা, রাইতর দৃশ্য। মানে সিলেট রাইতর কি অবস্থা, মনো আছে আপনারা ঈদর সময় আমরা রাইত দিছিলাম, কিতা অবস্থা আছিল আর এখন কিতা? পিঁপড়া আটার জাগা আছিল না ই জাগাত ঈদর সময়, ইতাত অলা মানুষ। আর এখন দেখউক্কা, পিঁপড়া আটার জাগা আছিল না রাইত 1:30টা 2টার সময়, আর এখন রাইত 12টা অইছে না, এখনো মানুষ নাই। আহসানুল ভাই, আপনে ওভার ব্রিজ? হ্যাঁ, ফুট ওভার ব্রিজো আমি আছি। বন্দর। মাসুদ ভাই, সিলেট BS, thank you comment করার লাগি, I love you. Rifat Kamrul, হাই ভাইয়া। জয় ইতালি। অবস্থা ভালা আছে ভাই, জয় ভাই, অবস্থা ভালা আছে ইনশাল্লাহ। আমি তো আছি আপনারার লগে বাস্তব ভিডিও লইয়া। আজকে আপনারা যারা এখন লাইভো আইছইন তারারে কইরাম, জগন্নাথপুরর পানির অবস্থা তুলিয়া দিছি, আজকে বহুত জাগা তুলিয়া দিছি। বিশ্বনাথর এক সাইড দিছি তুলিয়া, বিশ্বনাথর, আসলে ইটা কিতা কয়, পশ্চিম উত্তর শেষ সীমানার পানির অবস্থা, যেটা আসলে বৈরাগী বাজার বা সিঙ্গারখাস এলাকা। এরপরে আমরা রসুলগঞ্জ, জগন্নাথপুরর রসুলগঞ্জ থাকি, রসুলগঞ্জ টুকর বাজার, মোহাম্মদপুর, এগুলা থাকি একদম একবারে কেশবপুর অইয়া জগন্নাথপুর পর্যন্ত, জগন্নাথপুর থাকি রানীগঞ্জ, রানীগঞ্জ থাকি আবার একদম ডাবর পানির অবস্থা আমরা তুলিয়া দেওয়ার চেষ্টা করছি। আপনারা যারা নতুন আইছইন, দেখার চেষ্টা করবা, সহযোগিতা করবা, আপনারারে আরও দেখাইমু। বাড়ি তো সিলেটো আছে, তবে লাইভো কইলে তো হকলে চিনিলিবা আমার বাড়ি কুনানো। লাইভ কইতাম না, মাসুদ ভাই, সিলেট গড সিটি। নুসরাত। না, না, এত ট্রাফিক জ্যাম, এগুলা তো রাতে জ্যাম টাম নাই। আহসানুল হক, সিলেট কোন জাগাত কই দেও রে বা? এগু তো সিলেটর বন্দর বা। এগু চিনো না, সিলেটর বন্দর। যাই হোক, আপনারা দেখউক্কা, আমরা লাইভটা শেষ করিলিমু, আর বেশি লম্বা করতাম নায়। আশা করি আপনারা যারা আছইন, হয়তো দেখরা ভালা লাগের। নিজের জন্মভূমি সিলেট, প্রাণের শহর সিলেট। এই সিলেটর লগে অনেক স্মৃতি আছে, হয়তো প্রবাসো আছইন, দেখতা পাররা এর লাগি। আমরা ওটাও দেখাইলাম আপনারারে, আশা করি আপনারা ভালা লাগবে। ওগু অইলো ফুটওভার ব্রিজর সিঁড়ি রে ভাইয়াইন। আর অখান কই foot over bridge Sylhet অইগেছে, বাক্কা কয়েকটা, অউ অইছে একটা, চাইরটা অইগেছে। কুন কুন জাগাত কইতাম নি? অউ যে অতা ব্রিজ অইছে, সিলেট চাইরটা অইছে অলরেডি। কুন কুন জাগাত অইছে কইতাম নি? যদি কইন কইতাম তে কইলিমু এক ছবি। আমরা দেখাইছি কিন্তু চাইরোটাও, বাদ দিছি না কুনুটাও। Foot over bridge অইছে, ইতা কামলাইন্তে দেখো কিতা কররা, ইতা বাবা টাবা খাইরা। দেখরায় নি? অউ দেখো বইয়া, কিলা খেসরা। ইতা আরো আছইন, অউ সাইডেদি আরো আছইন। অউ সিফা সাবা দেখউক্কা, থাকইন ইতা, অউ ফুটওভার ব্রিজো তারা খুব আরামে ই জাগা পাইছে। অনো থাকবো সারাদিন খাইবো আর দিনো আতাইবো। দেখরা নি, অউ দেখউক্কা ইতার কারবার। ইনশাআল্লাহ দেখা যাক কালকে কিতা দেওয়া যায়, পানির অবস্থান তুলিয়া ধরার চেষ্টা করমু। আজকে তো আছলাম জগন্নাথপুর প্লাস সুনামগঞ্জ, কালকে যাইমু ইনশাআল্লাহ। আপনে কই আছলা আস্তা দিন, আপনারে দেখলাম না। রেদওয়ান ভাই, লাইভ লম্বা করবেন। অসংখ্য ধন্যবাদ উৎসাহিত করার লাগি রেদওয়ান ভাই, খুবই খুশি হই আপনার বা আপনারা যারা আইয়া আমাকে সহযোগিতা করেন, উৎসাহিত করেন, খুবই খুশি হই। এই ফুটওভার ব্রিজও মোটামুটি তো পর্দা টর্দা খোলা অইছে, ওটা যে ব্যানার ট্যানার লাগাইল আছিল, ইটা থাকতে তো আরো অবস্থা খারাপ আছিল, ইটা ওপেন গাঁজা টাজা খাইতা, এখনো খাইয়া ফালাই দেইন বাবা টাবা সবতা। আর জন ভাই, আমি মাত্র হাজির, অয় হাজির অইছো ঠিক আছে, কিন্তু লম্বা করতাম নি। ইটা অইলো গি সিলেটর বন্দর বাজার, জন ভাই, আপনারা চিনইন নি না কিতা জানি না। কারণ অইলো গি, যদিও আইছইন, হয়তো প্রবাসো যদি দীর্ঘদিন থাকইন, তাইলে সিলেটর যে পরিবর্তন অইছে, পরিবর্তনর কারণে চিনতে অসুবিধা অইতো পারে। আর আমরা তো এর মাঝে লাইভ দেখাই, আপনারা চিনবার লাগি, এর আগে তো আরো বউত লাইভ দিছি। দেখিয়া থাকলে তো চিনরা, বন্দর বাজার মূল পয়েন্ট, কালেক্টর মসজিদ, কালেক্টর মসজিদর পাশে ওই দোকান। আর আমি উবা আছি ফুটওভার ব্রিজো মধুবনর সামনে। মধুবন তো এখন ঘুমাই গেছে, মধুবন বন্ধ, একবারে নিরিবিলি, সব গেট লাগাইল, ভিতর মানুষ নাই। সিলেটর ডাকর অফিস আছে, অফিসর মানুষ হয়তো কিছু আছইন উপরে। মাসুদ ভাই, ভালা আছইন নি আপনে? ব্রাহ্মণবাড়িয়া থাকছো, গড ব্লেস। সেলিনা খান, thanks ভাই for your live. Thank you, thank you, thank you, thank you. যারা আছইন সবাইরে অসংখ্য ধন্যবাদ। দেখিলাউক্কা আমরার সিলেটর ভিডিও। আমার ভাই বইন অকল যদি শেয়ার করইন, যারা আছইন, আচ্ছা আমি বুঝি না, আপনারা অনেক thank you উঙ্ক ইউ দিরা, কমেন্ট কররা কষ্ট করি, কিন্তু লাইক দিলা মাত্র সাতটা, একটু কষ্ট পাইলাম। বুঝা গেল আপনারা আত দিয়া আমার কইলজার মাঝে ফেক লাগাই দিরা, বুঝছইন নি? আত দিয়া কইলজার মাঝে ফেক লাগাই দিরা। আপনারা লাইক দেইন না, অউ কষ্ট লাগে। কমেন্ট কররা যারা, তারাও যদি লাইক দেইন তো বাক্কা লাইক অইতো। Thank you, আরো একজনে কমেন্ট লাইক দিছইন, অসংখ্য ধন্যবাদ। আর শেয়ার করলে তো আরো খুশি অইতাম, শেয়ার করলে তো আপনারার লাখান আরো ভাই বইন অকলে দেখতা, তারা দেখিয়া খুশি অইতা। শেয়ার করইন না কেনে, ইটাও বুঝি না। আমি ঢাকাত থাকি, মাসো দুইবার বাড়িত যাই। আর রেদওয়ান ভাই, ঢাকাত কুন জাগাত আছইন আপনে? আর বাড়ি কুন জাগাত? একটু কইলে খুশি অইমু। এমডি সাইদুর রহমান, আমি লাইক দিলাম ভাই। Thank you, thank you Saidur ভাই, অসংখ্য ধন্যবাদ, অসংখ্য ভালোবাসা লাইক দেওয়ার লাগি। শুভ কামনা রইল। কেন? শুভ কামনা কেন? 14টা অইছে লাইক, হয়তো কষ্ট পাইলিছি করি হকলে লাইক দিরা। আমি দিছি ভাই এখন like, thank you. Like দিছইন, তো তখন আস্তে আস্তে আমার কলিজাত যে ফেক লাগাইছলা দিয়া, ওটা ছুটের, আরও ছুটাউক্কা, আরোটা পড়ছে। Thank you, thank you, thank you. যারা লাইভ দিছইন, যারা আছইন, যাইন না জানো কেউ, থাকউক্কা, একটু লাইভটা শেষ করা পর্যন্ত আপনারা যাইবা। আমি তো আপনারার লগে আছি, আপনারা জানইন যে আমি লাইভ কাটি দিতাম, এরপরেও আপনারা যত সময় থাকইন, কাটতে আমার জানে চায় না। কই আমার একজন ভাই প্রবাস থাকি, দেশ থাকি, যে যেখান থাকি দেখের, আমার ভালা লাগে, তারারে থইয়া আমি লাইভ কাটতাম চাই না। গাজীপুর সিটি, মাসুদ ভাই, নাসির, আচ্ছা, আমি ফার্স্ট লাইক দিছি। Thank you, thank you আপনাকে ফার্স্ট লাইক দেওয়ার জন্য। আপনে তো দিতা, আপনার নিয়ম অইলো সবর আগে দিতা, সবর আগে দিতা আপনে। সুনামগঞ্জ জেলা news, okay, live on আছি, বেশি নি থাকবো, কমেন্ট করবো। Thank you, খালি ইটা দিলে অইতো না, শেয়ার করতে অইবো। নোয়াপাড়া আখালি আমার বাড়ি। Thank you ভাইয়া, রেদওয়ান ভাই, অসংখ্য ধন্যবাদ। নুসরাত, গতদিন সিলেট এয়ারপোর্ট লাইভ ও জাস্ট আমি ছিলাম। Thank you, thank you, thank you. Alaur রহমান, আমার বাড়ি দশঘর, জগন্নাথপুর দশঘর নি আলাউর ভাই। এটা তো ভালা জিনিস, একে অন্যর লগে পরিচয় অই আমরা, অসুবিধা কিতা? কুনু সমস্যা নাই। হ্যাঁ, not. যাই হোক, ব্রাদার, লন্ডন থাকি, thank you for program London, thank you. আপনারা যারা আছইন নর্থ, কিতা বা? আগে মাতরাম পরে, লাইভটা শেষ হোক। Thank you, আপনারা যারা আছইন, আল্লাহ হাফেজ। মাসুদ ভাই বাড়ি যিরানি, বুঝলাম না কাহিনী কিতা, কষ্ট পাইলা না কিতা? তো যাই হোক, যারা আছইন লাইভো, 75 জন ভাই বইন আমার আছইন, খালি ভাইয়াইন না, বইনাইন আছইন, আমার প্রিয় মানুষ অকল আছইন। 75টা লাইক দিলে তো আমি খুশি অই গেলাম অনে। আর 75টার মাঝে যদি 75টা শেয়ার অইতো, তো আরও খুশি অইলাম অনে। আর সিলেট তো আমার একলা নায়, আপনারা কউক্কা, সিলেট আমার একলা নি? একলা অইলে আমি আমার একলা লইয়া বইতাম, লাইকও চাইতাম না, শেয়ারও চাইতাম না। আপনারা একবার তা কউক্কা যে সিলেট আমার একলা নি? আমরা গর্বিত, হযরত শাহজালালের পুণ্যভূমি আমরা সিলেট, 360 আউলিয়ার পুণ্যভূমি সিলেট, পবিত্র মাটি সিলেট, চায়ের রাজ্য সিলেট, পান সুপারির রাজ্য সিলেট, হাতকরা সিলেট, কমলা বাগান সিলেট। মরমী সাধক, গুণী কবি অকলর জন্ম অইছে সিলেট। মন্ত্রী মিনিস্টারর অনেক জন্ম অইছে সিলেট, অনেক গুণী মানুষর সিলেট। এত মানুষর সিলেট, আমারে এত একলা দিতা নায়, আমরা সব মিলাইয়া আমরার সিলেট, সবর সিলেট। আমরার সবর সিলেট যদি অয়, তাইলে আমরা সবে শেয়ার করি, আমরার প্রাণের শহর সিলেট, জন্মভূমি সিলেট। আমাদের এই সিলেটের সাথে অনেক কিছু জড়িয়ে আছে। আমাদের সিলেটের ভিডিও, সিলেটের সৌন্দর্য, ইতিহাস, ঐতিহ্য, এগুলো আমরা বিশ্বর দরবারে পৌঁছাইতে আমরা হকলর সহযোগিতার দরকার। আমরার চ্যানেলটা সাবস্ক্রাইব করউক্কা। আমার ইনো ভাই বোন যারা আছইন, সবে সাবস্ক্রাইব করছইন জানি না, তবে বাস্তব ভিডিওগুলো দেখার লাগি চ্যানেলটা সাবস্ক্রাইব করউক্কা। আমি খুশি থাকি খুশি, আরও বেশি খুশি অইমু। ঠিক আছে, আপনারা সবার কাছে একটা চাইরাম, আপনারা একটু কষ্ট করে হলেও সাবস্ক্রাইব করে আমাকে ধন্য করবেন। সুমন আহমদ ভাই, beautiful Sylhet. Thank you Suman ভাই। মাসুদ ভাই, thank you comment করার লাগি। মুরগি পোলাও ওটা লইয়া আছইন নি? অসুবিধা নাই। সুনামগঞ্জ জেলা নিউজ আছি। বাহ, বাহ, তা, তা দিরায়। Thank you, beautiful. চমৎকার সুমন ভাই। লগে থাকউক্কা। ও বাবা, শেষ করি লাই, জেনারেটর যাইবায় নি, ও বাবা। একটু সময় দাও। মধুবন মার্কেটের সামনে আছি, আর এখানে চার, খোলা চার দোকান, আড্ডা চলের। মোটামুটি ঠান্ডা ঠান্ডা দিন, অনেক ভালা লাগে। ঠিক আছে, আমরার প্রাণের শহর সিলেট, মানুষ আটা চলা কররা, বহুত জাতর মানুষ আছইন। আচ্ছা, আচ্ছা, সুমন ভাই, রেদওয়ান ভাই। সেলিনা খান, লন্ডন থাকি। Thank you Selina আফা, অসংখ্য ধন্যবাদ। লন্ডন থাকি দেখরা, আপনার সিলেট নি না আমরার সিলেট কউক্কা? ভালা লাগে নি? লাভ দিছইন মনে হয়, মাসুদ ভাইরে না সেলিনা আফারে দিছইন। দুইজন ইয়র 90,000 টাকা। 90,000 টাকা ইনকাম। ঠিক আছে, thank you. আপনারা যে যেখানো আছইন, ভালা থাকউক্কা, লগে থাকউক্কা, আমরার চ্যানেলটা সাবস্ক্রাইব করউক্কা। সবর সাবস্ক্রাইব করা নি, একটু কইলে খুশি অইমু। আর যদি না করিয়া থাকইন, তো অনুরোধ করমু করিলিবার লাগি। কারণ কিপটামি করইন না জানো, আমি কিন্তু কিপটামি করি না। আমি দেখউক্কা আপনারার কথা লম্বা লম্বা ভিডিও, লম্বা লম্বা লাইভ, সিলেটর সব জাগা থাকি দিরাম। এখন যদি ইটা করইন, তে তো কষ্ট পাইলাম। কষ্ট দিও না, কষ্ট দিও না। আমারে কষ্ট দিলে আমি হেজালো কষ্ট দিমু, বুঝইন জানো? আখতা লাইভ কাটি দিমু আনা মাতিয়া। এর লাগি কইরাম, হকলে মিলিয়া আমরারে সাহায্য করউক্কা, আরো সুন্দর সুন্দর ভিডিও পাইবা, লম্বা লম্বা লাইভ দিমু। আরো সিলেটর বেশি বেশি জাগা থাকি দেখাইমু। পানির সময় দেখউক্কা, কত পানি দেখাইছি, হাতিয়া দিয়া দেখাইছি। আমরা সব সময় বাস্তব ভিডিও লইয়া কাজ করি। Love you, thank you. আপনারা একে অন্যরে জিকাউক্কা সাবস্ক্রাইব করছইন নি কমেন্টো। ভালা লাগে না নি? আজকে তো সিলেটি মাতিয়ার খেসিয়া। হ্যাঁ, সিলেটি মাতা খুশি নায় নি? এখান তাও কেউ কইলা না ভাই, সিলেটি মাতরা খুব ভালা লাগে। যাই হোক, সিলেট আছি, সিলেট আমার ঘর, হায়রে, সিলেট আমার বাড়ি। এই সিলেটে আছে বাবা শাহজালালের বাড়ি। আর আছে আমরা সিলেটি ভাই, মনটা রঙ্গিলা, সুখে দুঃখে পড়ি গলা জালালি মালা, পীর আউলিয়ার সিলেট শহর আধ্যাত্মিক নগরী, ধন্য জীবন গর্ব মোদের সিলেট জেলায় বাড়ি। আমরা শাহজালালের উত্তরসূরি, করি প্রেম খেলা, সুখে দুঃখে পড়ি গলায় জালালি মালা। এটা একটা সিলেটর গান, খুবই সুন্দর একটা গান। তো ঠিক আছে, আজকে সিলেটর একটা দৃশ্য দিলাম রাইত বন্দর বাজার থাকি। আপনারার যদি ইচ্ছা থাকে কোনো পয়েন্ট বন্দর বাজার শহরর কোনো জাগা দেখতা, পরিচিত জাগা, আমরারে কইবা, যেটা আমরা দেখাইতাম পারমু, ইনশাল্লাহ দেখানোর চেষ্টা করমু। আহসানুল হক, আমরা হকল সিলেটি। অয়, আমরা সব সিলেটি। এরপরে মাহমুদুল হুসাইন, for UK, thank you brother, thank you, thank you. Like দিছো রেজান ভাই, thank you, thank you. Masud ভাই, আল্লাহ হাফেজ, thank you. শেষ করিলাই, পরবর্তী লাইভ এবং বাস্তব ভিডিওগুলো পাওয়ার লাগি চ্যানেলটা সাবস্ক্রাইব করিয়া বেল আইকনো টিপা দি রাখবা। আর যদি না রাখইন, তে কিন্তু কলিজাত আঘাত দিলাইলা। বুঝা গেল কলিজাত আত দি ফেক লাগাই দিছইন, মনো রাখইন যেন। ভাই হিসাবে দাবি কিন্তু করলাম। ভালো লাগলো, thank you. Okay, good night, thank you, thank you সবাইরে। জন ভাই, good bye, thank you. Share করইন জানো সবে, শেয়ার করইন জানো, ভিডিওটা সবে দেখবার দিন জানো। ইনশাআল্লাহ এটা শেয়ার করলে কিচ্ছু অইতো নায়। আপনারা যদি এটা শেয়ার করইন নিজর আইডিত, খুশি অইমু। আমারে আরও উৎসাহিত করউক্কা, সহযোগিতা করউক্কা, বেশি বেশি ভিউ যদি অয়, আরও আনন্দিত অইমু, দূর দূরান্ত যাইমু, আরও সুন্দর সুন্দর ভিডিও দেখাইমু। ওকে, আপনারা হক্কল ভালা থাকবা আর নিরাপদে থাকবা। আমরা ছিল।